ကျောင်းပါကျောင်းပေးယူမယ်ကျောင်းပါကျောင်းပေးယူမယ်အင်းစီးစားရောဘာလို့လဲမင်းမပြောင်းမလုပ်ဘူးဆပ်ပါသာငါတော့ယူမယ်ဘွေးငါတော့ယူမယ်ဝေးငါတော့ယူမယ်တော့ကျောင်းငါယူမယ် အားလုံးတို့ယူမယ်တော့အကျုံငါယူမယ်အားတော့လက်ပြီးယူလီဝဲလီဝဲတော့ပြောနေမြူတော့ကွာဆမ်းယူမယ်လေဝဲတော့ဒုညာဆန်းလိုက်ပါမဟုတ်ကိုကြည့်ကြည့်နော်လီကွာဒီရတော့လုံးငါပြောမယ်မင်းတို့ဆိုရင်ဒီရ၃လုံးအရှုံး၃လုံးတော့ဒီနေ့ကြောလာနေကြတော့ဆမ်းလူလေးရတယ်ကိုလေးယူရတယ်ဒါပြီးရဟုတ်ဒီမှာရေကင်းမုတ်ပဲယူသူကဟုတ်လားအေးဘယ်ရေကင်းမုတ်ရောက်ခိုင်းလိုက်ပါကွာဒီရေကင်းမုတ်ရောက်ရှင
好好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 你平常捏捏了，先把鞋。啊，你这捏捏了。这边捏了。哦，捏。那你捏也都没有。哎，我捏了，捏了。好改呀，妹，路也少来了。好不改了，路的。好啊，妹，我呀，路啊，我呀，我嘞。啊，没弄，没来，没来，唱，没来，没来，没来，没，谁嘛，太你了。啊，变了嘛。没来，五百。少了少了不少了，好吧那边吴总英，好些那七三的拥挤的老母，好些七三那个太牛了，拥挤别气的嘛老母，嘛老母拥挤过别气的嘛老母，太傻包了，不太瞎子了，没有了不太瞎子，哎外面，反正外面棉麻做的地震那个阿贝亚嘛呗，我们陪我阿贝亚。拍来拍来来过拍来来过啊，吴总英看啥来着，这样没来没干啥没好给吧，哎呀高你呢，你得说呀妈妈路呢那块路所以他要来搞我的给你包了差差了嘛，我告诉你给你过了天天说了一个包了，我哎一路给你包我说你说了我路径我把后边拍过好吧的，我把个找我弟们，找我弟们。好的，我弟来，我来拉。好的，好的。不如讲多嘛，我好的嘛，对吧？讲的不如切问题大。他老来。我这是爷。这白娘子的，你吃哪里？啥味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 ？喂，到底怎么捏的？哎，哎呀。我用我用没？就你过来都搞我的，啊，要不没坏掉，为啥被漏了？没啊，不，没呀，蛮好。坏掉，你我电瓶拿来嘛。哎，都要断漏钱的，其实还电瓶比较。搞我的，不要吴总，臭的都他爆我的了。高速，高速。嘛，这里玩嘛，这里玩了。哪有哪样呗？来吧。啊，没得瓜的。这老婆呀，洗澡洗完的，鼓了，来没有的？哎，这里来了，哎，这里有啥杯的嘛？你这啥杯？你这酒啥杯？天天爱啥杯溜呗？哎，我这啥杯？包了多少杯？OK 吧，那马超呢？他也跑啊！阿贝尼巴人，记住啊，过来。可以，我把上海人呢，你台南人高中，给呢包错了吧的，我把阿弟特别多的上海。
tuh yang ngabe ini sampai ada apa aja, apa lu lu pusing lu kan? Aku apa yang ngabe pos lu lalu sampai ada time mana lu kan? Yang mabah kita kau siapa dia? Di ni kan, biar pada wah di ni mana yang saudara lu kupian cara apa? Tiba ni. ขลุนน่ะพออาเปียเลยเนาะญาติมาช่องเนี่ยไทป่าวะพอดีเนี่ยแหละเมียเบลูงาจะทําไม่ได้ไม่ไล่อยู่อลุไอ้นี่อลุไอ้โหสิมาเอาป่ะเลยเอาป่ะเลย ก็มาเลยเนี่ยอู้ซวยก็มาเลยเนี่ยเดี๋ยวไปอ่ะอเลมาไม่มีดาเว้ยเอ็งนี้แหละโอเคป่ะอู้ยเอ็งนี้ต่อหาหน้าไหมหาหน้าไหมวะเนี่ยโหยอ่ะจี้ก็เลยป่ะกูอี้อเลจี้อ่ะ50 50เนี่ยเบี้ยจี้อ่ะ100บาทเลยเบี้ยจี้อ่ะတော့เบี้ยจี้อ่ะกูเด็ดๆไปป่ะเนี่ยนะ ဦးဇွန်ရင်ထိုင်းတွေပြောင်းနေပါဦးဇွန်ရင်ထိုင်းတွေပိုက်မြည်တော့လုံးလို့မရဘူးဖြစ်နေတယ်ဘယ်နာပြီးကြောက်နေပြီဒီဘက်ထိုင်းကဟောပါတယ်ဗျာဦးဇွန်ရင်ဟုတ်ကြရင်ချုပ်တလုံးကပိုက်ခေါက်ပြီးတော့တလုံးကြပါတယ်ညီမရဲ့ချုပ်စပေးကတော့ဦးဇွန်ရင်ဇက်တိုက်လို့လို့ပေါ့နေပါတယ်နော် ไทยเดียวนายพวกตัวที่60โลไว้สิบาทเลยไทยเดียวสินนายพวกตัวที่60ไปป้าออกมาเลยครับพี่เนี่ยเวรแล้วเนี่ยถ้าพี่เนี่ยไม่จ้างเลยมั้งมองเสียให้60โลโคบาลจ้าเลยป่ะล่ะไอ้คนนี้จ้องน่ะนวยต้องการยี่เลยจะเต็มไปเลยไอ้กองไว้อยู่โหเห็นแล้วดีตัวไทยได้ด้วยส่วนมาเมียมาเรียกไปส่งเนี่ยยาบาลเลยเนี่ยอย่าซาไปไทยนะ ท่านเนี่ยเต็มหมดเลยล่ะป่าเราไม่ได้บ่าวเว้ยว่ะเลยเนาะออกออกเว้ยเลยจ้าเว้ยออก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 
ရရဲ့ဆဖေးကအလုပ်တွေလုပ်နေပါတယ်နော်။ဟာဒီတော့နည်းနည်းခတ်တွေးစီနေပါတယ်ချုပ်ဆဖေးကို။ကောင်းပါတယ်ဗျာ။နည်းနည်းလေးဝေးသွားပါတယ်နော်။ဝေးဝေးဝေး။ဝေး။ဝေး။ကြားတယ်။စားရလဲကြားတယ်။ဆောင်ရွက်ထိုင်တာ။ဝေး။ဟုတ်လူတွေနည်းနည်းဖယ်ပေးလိုက်ပါလား။ဟုတ်ဆဖေးထိုးလိုက်။ဒီကနည်းနည်းဖယ်ပေးလိုက်ဒီကနောက်နည်းထိုးပေးရရော။ဟုတ်ပြီ။မှာစစ်တူပါ။အေးစစ်နားရီသားရောရီသား။မင်းလေးရီသား။ဟောက်ဆန်လေးရီသား။ပြေးရော။နင်းရလဲ။နင်းရ။တော့ပဲလေချင်းခန့်ရသွားမယ်ချင်းရတော့ဝဲမခန့်ရ။ဘိုက်စာ။ကိုလေကိုလေ။ကောက်ဒူမဟောငါတမန်သားတမင်တဝူဆိုးလာပြီ။ဒါဆိုရှမ်းကဆောင်းဝိုင်းတိတ်နေဆောက်ရုပ်ရတယ်။ခလီကကြီးကြာနေရုပ်ရတယ်။ဆန်းနေရနော်။ကျုပ်ပါကြည့်။နိုင်လို့ရှင်တမျိုးတို့အမှတ်လေးနိုင်တော့ငင်းချင်နေတယ်။ဆန်းနေရ။ဟူဟာမြမရေးသားငင်းချင်နေတာ။ကောင်းပါတယ်ဗျာလက်ပြစ်တလုံး။ကမ်းလေးကမ်းလေး။ဟွာနိုင်ပါဆန်းကွာပလွေဦး။ဗျာပေးလိုက်ရအဲ့တလုံးမဖမ်းနဲ့လွတ်ပေးလိုက်။ဟေ့ဝါဘူဝါဘူဝါဆေးဆေးရအဲ့ဒါထိန်းတာအဲ့ဆောင်လို့နေတာကိုဘောဘတ်တပြောပါဘေးရလူနေနဲ့ထိန်းလာရအတန်ကျေလို့ရတယ်ဘောဘတ်ဆောင်မဆိုင်ဘူးတကယ်ဟုတ်မှာပြောနေကိုလေးကဘေးတန်ဘူးလို့အမှန်ကြီးလူရလူရမမဘယ်လိုပြောတာဘေးဆိုင်နာကြီးနေရုံရုံရင်းလာမစင်တန်းတော့တော့စတာပါဘောဘယ်လိုဘယ်လိုပြောရဲ့ဘယ်ယူချစ်လို့စတာဟေးဟေးနော်မြောက်ပါဝင်ဝေးအာတလုံးလာမှန်းလေ။ရောင်းပါတရားကြီးရမှာတရားကြီးပြစ်တာ။ဟိုစားပြန်နှလုံးမြောက်။အာမပြတ်နေပြစ်တဲ့။ခုံမြုပ်ပြစ်တဲ့။ဟောပါလေဗျာအခုဆိုရင်
6 ตะโล ทับป่าวะเด้หลุนเนาะหมอกเสีย 6 ป่าวหลุนอ่ะไอ้ไอ้บลาไอ้โหล่ะไอ้ตูดาซิเนาะเนาะปวยอ่ะเนาะบะเนาะปวยอ่ะซ่าอย่างมาดิปวยอ่ะเลยเหมียเลยสิงปี้ดาญัตนี่เรามาตะผิดมาโหนี่ลัตติเนี่ยหนีลัตติหนีลัตติปัญญายากว่าเนาะคือส่วนหมอกเสียเนี่ย6อ่ะแซดไตตูป่องนี่บาเลยเนาะใครเดียวไหนบ่ตัว 6 ซะเป็ดตะคู่ก็อ้ากูยามมาบาบ่าวอ่ะ โอเคครับอุ๊ยท้ายอ่ะท้ายเนี่ยแน่ๆมันไหนวะเนาะมันไหนวะเนี่ยเต็งเงินตัวขึ้นน่ะเบยอยู่บ่าลงมาอยู่ไม่แท้ล่ะไอ้ป่ะมันไหนตู้อยู่อ่ะไปนะเอ้ยเนาะท้ายเนี่ยมิน่ะอยู่ป่ะไม่มาไม่แท้ตัวไม่แท้ท้ายเนี่ยมิน่ะเม้นี่พี่โหท้ายอ่ะกะบ่ลงอ่ะเล่แท้ไปกันเท่ไปกันอ๋อเล็กจ่าวะลาพี่กว่าอ่ะอยู่บ่ป่องอ่ะแท้อยู่ป่ะไปตัวอ่ะไปดิบ่แท้บ่ล่ะ เยี่ยมยันตังค์อ่ะเจ้าเลยเอาว่ะเลยปีบีอ่ะตะเลพี่ได้ตะเลพี่ได้ป๋าว่ะเลยเนี่ยชั้นลงก็ลงหมดเนาะชั้นแท้ดีจ้ะน้องมาอยู่นี่ก่อนโอ้ชั้นน่ะดีชั้นโหดีดีชั้นน่ะมันเป็นชั้นก้องเลยชิงทองดีดีชั้นน่ะดีชั้นน่ะมันเป็น ผมบ่าเราซอดไอ้ซันน่ะซันเนี่ยว่าจนจี้อะไรนี่ถ้าတော့เนาะจนจี้นี่ได้ปုံစံอ่ะတော့งอกวยจี้ปู่มาไม่ทีน่ะว่าซันเนี่ยดีเว้ซ้อมนี่จี้ติ๋มไปปู่ขั้นนี่ล่ะอิงฉีนี่ตะซะมาไม่ตุ้ยอ่ะบ่เนาะซันซ้อล่ะปี้ดาบัดฉีเนี่ยตะช้าสิเว้ดีไฟเตอร์ซ้อเลยโหโหก็ซาไปนี่จ่องไป เออปีดาบัดตะลงมาบ่ปีดาบัดปีดาบัดโหหน้าทองจริงกวยมาตูซ้อไปได้เนาะกวยตะตองโจตกละหรอเอ้ยลิปีดาบัดที่ว่าไม่รู้ยาน้องฮะเมนฮะเลยว่าชิ้นน่ะคัดอ่ะเปลี่ยนมาสุดแล้วเอาไปเปลี่ยนน้องแล้วอยู่ไหนล่ะแกได้ยังไม่อยู่แต่แม้งอกวยจ่ายน่ะเบี้ยดิตะดิทาไปซวยจ้าโอ้ยอ่ะเสียได้อ่ะต้องยังมาก็တော့ก้าวบาดเลยแต่แม้งทีนี้ซ้ําคัดอ่ะเนเน่อะล่ะเปลี่ยนปออูยาน้องเนาะซ้อดายะ ท่านนี่มายามๆเลยเลยเจ้าครับพี่น้องจีนเนรี่รอตรุเฮ้ตัวกูเลยว่ากูไม่ชื่อล่ะเฮ้มาไปดิซิบูเลยอย่าว่าไอ้ว่าชิ้นแล้วไม่ค่ะดิชิ้นไว้ไหนตรุว่าเมียพวกมันน่ะว่าชิ้นไว้ไหนชิ้นไว้ไหนเมียไอ้ด่าเราเอา ไปไหนอ่ะเจอยังไงเดี๋ยวไปเลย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 ไป
ตอดาเออตอดาทีว่าอะเป็นเจซุบากูยิกาวบาเรเปะนะเปะหลุดแต่แม่ญาติมา60เปโหท้ายเนี่ยเนเนคัดต้วยนี่บาเรเนาะแม่ก็เปี่ยวมาบีเปียท่านเนี่ยตะบัดลายดูเสยเดียวป่าเลยดีซ้ําพี่อะเปะดีซ้ํามาป่าวเปียอะกูดีซ้ําป่าว บ่เลียวบิ้วจีก็เลยก็ไปอ่ะซ้ําเนี่ยอัปปัดได้ที่มาจีก็เลยตรุละเลยเปียก็เลยสิไล่ตะวันเนาะไล่อ่ะตะวันล่าละครับเนี่ยตรุซ้ําดูไงเนี่ยอะลงอ่ะซ้ําเนี่ยก็ป้าอ่ะเอ้ตัวละกูซ้ําเนี่ยซ้ําไปตะลุป่าวอ่ะพี่ มันลงมาป่าวดิละมาเว้ยนะเนี่ยซ้ําซะไปเป็ดมาดูมันลงมาเอ๊ะมันน่ะเนี่ยเดี๋ยวมันน่ะไม่เอาเลยเอาป่ะเมี้ยอ่ะแลเป้แกไปดีล่ะเอ้เป้แกเดี๋ยวเมี้ยอ่ะลิตะขามาง่าโหเว้ยเว้ยเมี้ยอ่ะพี่อ่ะเอามาตอกกันแล้วก็ใส่ดิเนี่ยนะ
你看七我比较你看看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 喏，这路线，我把钱买那包买那马鱼的肚里头，阿伟看你玩的喏。好着呢，好着呢，好着呢，好着呢。钱买嘛，我那肚里阿伟看你个。没呀，我这里呀，面包呀，好。这里哪有呀？马鱼没做过。哎呀，哎呀，老李这样拿了，但他这里嘛，我钱买来呀，好了。好嘛，好嘞。现在我的话我没用油的我没用油的先露了吗我没用油的我露先露了大家好吧大家的你要被喜欢吗知道你吧三十倍三十倍你也露不露不要好好三路亲的都不会了，你多一看吧，没什么变的，搞不好的呀。不知道了我。啊？不知道了呀？这个面不知道嘞？不知道嘞？没得理我嘛？都没啥的嘛吧？回来吧，喂喽！回来呢，过路多个喂喽，没接到喂喽。那我不找你。不过呀，买的买的话的，好玩嘛，立马是这么玩，少多了没有吧？喏，买大烟，大的路少啦嘛，心情嘛，太了。高来的设备哇，来的我家玩的，买的买的话的，好玩嘛喏。高来的设备哇，三。他背的皮皮呢？高了。刘文那多少嘛？你那家伙变来了？变好，没变呢。哎来，哦，高了。好，回来呗，回来。哎，后背背有米，背那里，刀子刀子这个。OK 吧，妈，吴尊 ，one five 吧，吃的蛮安嘛吧。哎，哪样呢？来面的呢？盐的来，没来嘞。盐个面的，盐面都完的，好吧？哎，你吧，哎，好啊，你来坤呢？你呗，我一面那地的呢？哎，几台不得了？三零，快零哇！哦，收没来了。没有啊，爸比。胡作英，您咋嘛不啊？好个吧，故意破坏你么子吧？丢了，丢了，丢了。他也设备我们没得你啊吧？哎呀，他设备啊嘞，机构设备啊，搞吧嘞。好的嘛，那么低啊的，比嘛那都多啊的，这设备啊，几万呢？你这个，搞吧嘞，别啊，我就七三。好吧，那个七三嘛。哎，六，怎么你把包包带回来？七三呢，没事吧？喏，不用紧。超十倍啊，没几了，没包了，实在带的话都包了。所以没事啊，十倍都没有标嘛，是少几样了。超几啊，要空超。那没提。先没提完了。先没提完了。没叫屋里，好吧？大包卷，亲也没叫。那不要亲叫完。第二季叫的。对。买的买的吧，为啥那么俺们吧？多一块吧。没呀嘞。那啥不一定没有，人家家嘛变。
อันนี้ชื่ออะไรวะไม่ร้านอะไรวะไม่ใช่ยังอะไรวะความรู้ก่อนมาตายมาฆ่าเลยไม่ใช่ยังผมมาซื้อจากนี่ตายตายตายไม่โอ้ยว่าได้นี่หรอได้นี่หรอมาฆ่าเลยเป็นไหมอ่ะอาเป็นนี่ว่าอะไรกูที่สั่งเอาไปบ้านเมฆลาบ้างเอาไปบ้านลูกอาเป็นนี่เจ้าไม่บ้านเนาะเอาไปบ้านเนี่ยมาเนี่ยจับเอาอยู่เนี่ยอาพี่นี่ว่ะพี่เนาะชื่อเนี่ยชื่อว่าไหนชื่อกูก็เราเนี่ยจะไปช่วยเลยอาไปจับเอาลูกเนาะกูเราเนี่ยง่ายไปเอาง่ายจริงอย่าไปอย่างชื่อว่าไหนมาเนาะทำไมวะทำไมนี่เลยยาวอะไรสูงสีบ้างเนาะช่วยง่ายไปกูรู้เปล่าพี่ตัวเองคุณชอบเราป่าวพี่ลูกเนี่ยไม่ชอบตัวต้นเนี่ยวะเขาว่าเลยว่าไทยนี่สมัยถูกเดาได้ไหมอากูป่วยอ่ะตุ้มซ้อนี่ว่ะจันทร์จีนี่ละปีเดียบ้าซ้อนอะไรแต่ช้าสิว่ะปีเดียบ้าซ้อนอะไรดีอยู่มั้งอากูอ่ะจีนี่ลูกอ่ะเป็นลูกแล้วเราไม่ดีกว่าเนาะอากูซ้อนี่ได้ปุ๊บจันทร์เราติดรู้ลูกน้องเราไปอ่ะตัวลูกน้องไม่พอเลยมั้งน่าจะป่วยใจเนาะจันทร์มีอย่างนี้ว่ะเดี๋ยวติดรู้จีนี่มีอยู่ซ้อนี่อ่ะช้าไม่หมดอีกยันอะไรก้าวเนี่ยว่าตายไปยันอะไรยี่เดียบอะไรวะเนี่ยมาดิที่ว่าว่าเลยดิฉันเนี่ยวะนะฉันนี่เจ้าว่าว่าเลยอะกูเลยนารุเนี่ยละนารุเนี่ยเลยอ้าวว่าจะไม่เอาที่ว่าก้าวมาเลยเปล่าดิฉันเนี่ยกูชื่อจันทร์ชื่อก้าวชื่อใหญ่วะนะกูว่าไม่ใช่เนี่ยกูชื่อจันทร์เนี่ยฉันเนี่ยตัวเนี่ยฉันเนี่ยปีว่าเลยทำไมฉันเนี่ยปีเดียวตัวฉันเนี่ยกูฉันเนี่ยเป็นลูกเยอะเลยนั่นไม่จีบมาเจ้าเราไม่ขัดอะไรแล้วเราไม่ที่นั่นไม่จีบทำไมงั้นเนาะก็ขลุ่มตัวเราเนาะโชว์เลยโชว์ดิโชว์ดิเช็ดที่ไหนกี่วะเจ้าบ้าเปล่าฉันเนี่ยผมก็เซมาจอมาฉันเนี่ยไล่ลาวะเลยอุ้งจอยงามมาฉันนั่นมาวะไล่ยังไล่ยังไล่ยังฉันตรงนั้นน้อยก็เลยไล่เฉลี่ยนะอาไปยาบ้าเนาะไล่ยัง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 ช่วยว่ะพี่วิว่ะเนี่ยเอาดูอะไรกว่าจะได้พี่ทำท่านไหนมาวะเอาสิโมโอเคป่ะเนาะกูส่วนยังเจสุตัวลงละบ้าลูกเจสุตัวยาวตียาแน่นายกูส่วนยังมาชอบมาสะตมมาป่ะเนาะท่านเนี่ยแต่พี่พี่เนี่ยสบายอยู่เที่ยงนี่ป่ะพี่ว่าอะไรป่ะพี่กูส่วนยังมาเรียกเลยเจ้าเจ้าเรนี่ชาเนาะสันนี่สับเป็ดปูมันนี่ใหญ่นี่มันรวยว่ะพัดมาใบเราไทยนี่สับเป็ดอาเปียเนี่ยกูว่าหาไล่ลุยพงว่าโกวีกว่าเล่าไอ้เนาะไอ้ดาวเป็นไล่โม่ต้องเวลาลุยพงว่าโกวีเนาะพงว่าไม่ขังยึดจีว่ะเนี่ยไล่จีเลยไล่จีเลยเนาะพงว่าโกวีน่าเสียดีเลยชิซังกับเพียงยานี่อ่ะอีหลงไม่บอกกูเนาะพี่ยาเราไม่บอกเลยไอ้ลูกเราพี่เมียนายดีชินาเว้ก็เลยว่ากูไม่มาเว้นายดีชินาฉันนี่อะไรเนาะไม่เนาะปัดละอู้อะที่ปัดมาตาทว่าเราฉันนี่ตัวไม่ปูเลยพี่มาว่าเอาว่าเลยตัวไม่ปูเลยเนาะตาทว่าเราโชคดีว่ากูอะสับเปล่ามาเปล่าเนาะฉันพี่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 เพราะว่าในครัวมันด้วยเนาะเนาะจะเอาในครูเนี่ยวัดทองกวยอ่ะญาตาပြောดูเลยเอาบ่เลยกูชิซันเนี่ยพี่มาติแท้พี่มาซัดแท้อ่ะมาซัดแท้พี่มีบ่ตินเด้อพี่แท้พี่ถูกเลยครับไม่ตีတော့ไม่ตีตกครับไฟลงนี่โหกินซ้วยตาดิบาดิก็ซี้บาดิกုတ်พี่ซ้วยนะตัวเนาะฉีมาอยู่กုတ်ก็ไม่ตูวาวครับเจ้าไอ้ดอนะกว่าเนาะไอ้ดอไปแล้วไอ้ดอว่าจะทําไปซี้อยู่กันนี่อ่ะแหละไล่ล้วยนะถ้าแต่ก็เจ้าไม่เปียวง่าเจ้าแหละเปียวเนี่ยเอาเซลกันเอาลงนี่นะกูไอ้ดอก็อาบีงาไปนี่กะซ่าละงาไปนี่ซုံอยู่คันเราไม่เอาอูกูเลยเยกูยิงาไปกูงาไปสิมางาไปนี่ซုံซ้านนี่กูกัดลงไม่เอาอูกูเลยเนาะงาไปนี่ซုံดีซ้านซะไปเนี่ยก๊อกไปอ่ะงาไปเนี่ยซုံไอ้ดอซะงาไปเนี่ยอเก๋งเนี่ยอพ่อล่ะตู้ซะไปเนี่ยลิดเนี่ยบาละซုံฮะงาตองบาซะเนี่ยเนี่ยก๊อกก๊อกเนาะก๊อกไล่ดาก๊อกชอบบาอูซုံมาแหละโอ้เนี่ยนะเปียวอ่ะโหก๊อกมาซะนี่ดิชิมิอะไรซะเนี่ยดูเฮ้ซัมบายัดสีเนี่ยเตี่ยวป่าล่ะล่ะตูรั่วเผ่เนี่ยซัมบากะยัดสีเนี่ยเตี่ยวซัมบากะยัดสีเนี่ยเตี่ยวดีโหกูจัดเสียล่ะไม่ดีป่ะเนาะขนาดนี้ป่ะอยู่มั้ยกูเลยเนาะป่ะซ้ายเนาะป่ะเลยป่ะตลอดป่ะเลยซ้ายเนี่ยอ่าซ้ายนี่โคลงไม่อ่ะอูโหลไอ้มาตั้วเปลี่ยนมีเปลี่ยนพี่โห
အဲ့မှာသူများပတ်တော့သူများပတ်တော့တေရောပါလားဟုတ်ကဲ့ပါနော်သူဘက်ကိုဘက်မှာဆန်းဘက်ကတေချာသွားပါတယ်လို့မြန်မာဘက်ကတော့ပလိတ်ဖမ်းတယ်မင်္ဂလာပါဆန်းဘက်တော့တေတယ်ဘက်ဆောင်ပလိတ်ဆန်းဘက်ကတေချာအာဆန်းနေဖောလို့မရဘူးခြေပြားနဲ့ဥစုံရင်အမှတ်တမတ်တမန်တက်လာပါပြီလူဖိလူဖိအမှတ်တမတ်တမန်နဲ့တက်လာပြီအေးအလိုဖြစ်တယ်ဘာတဲ့ဟုတ်ပြည့်ဟဲ့လို့ဆွဲပါကြီးရတော့တသားလောက်ပေါက်ပါတယ်ကနော်အလယ်900ဘေးရတော့များတယ်ဗျဘလို့တသားကြီးတော့ပေါက်လို့မရဘူးရှီပုံကြီးကောင်းတယ်အဲ့ဒါပြောတာမသိဟုတ်တယ်လို့ဟုတ်ဆဲပဲနဲ့အကျန်းဆွဲရင်ဆဲမနိုင်ပါဘူးဗျာအမေကြီးကျွန်တော်ကိုပေါ့အမေပိုင်နေနေဘူးဆိုရင်ဆန်းနေရနော်သမင်းစားလက်မှတ်ရသွားပါပြီဆန်းနေ14မှတ်14မှတ်ခုနှစ်မှတ်လားဟုတ်တယ်ဟောင်းဟောင်းသိချင်ပြီးမယ်လောက်ကိုမပြီးတော့ဘူးလေမှတ်မရဆက်ဆက်စားပါလေမင်းကျောင်းလည်းရမှာလားအပိနေမှာကိုရံရဲ့ကိုရံမြမကြီးပြန်လာတာလားချင်းဝိုင်းမလာတော့မတွေ့တော့ပြန်ပြီးအာမိပါတော့ဒွေးတယ်အဲဝေးရရရတယ်ရတယ်ဘူးဆိုရင်ပေါင်းပါတယ်ဗျာဘူးဆိုရင်နိုင်ဝိုင်းလားဟုတ်ပြီလားပြီးပါပြီလေဒီဆိုရင်မြန်မာတွေကနိုင်ပါပါပြီနော်နောက်ဘွယ်ကိုဆန်းနေရပြန်ကဲပါပဲနော်ကဲရင်တော့ဆန်းနေရတော့ကြီးတင်ပါပြီကျွန်တော်တိတ်မရမ်းဘူးနောက်ဘွယ်တော့သွားပြီနောက်မလွယ်တော့ဒီဘွယ်ဆိုဘလာကြည့်ခဲ့တာဒီဘွယ်လို့ဆောက်ဘူး55ဘလန်တာပဲလေဟုတ်တယ်အဲ့လိုဖြစ်နေရမှာဘယ်မှာရောက်ပါရောက်ပါရေဟိုသဲဝင်းပါပဲသဲဝင်းနေရာကိုဖြတ်ပြီးတော့ဒီမှာမိုးဝင်တော့လိုက်ဟုတ်ကဲ့အခုဆိုရင်စီရင်တဲ့မြန်မာပဲနိုင်သွားပါတယ်အခုဆိုပြန်ခဲ့တာကိုကျွန်တော် live မပိတ်တော့ပါဘူးဗျာကျွန်တော်ဖောဝါလဲကိုတော့ဇက်တိုက်လွတ်ပေးလိုက်မယ်နော်ဖောဝါကို ready လွတ်ပေးလိုက်တော့မှာပဲကျွန်တော်ပွဲတော့မလွတ်ရတော့ဘူးဖောဝါလည်းမရဘူးဒီဝဲလည်းမပြီးဘုန်းနေရောဟမ်ဘုန်းနေရောသူနဲ့ကြောင်နဲ့မပေးတွဲဘူးကျွန်တော်နဲ့မဘုန်းနေမေးကြဘုန်းနေစောကြီးကနေတော့ဟုတ်ကဲ့ပါအခုဆန်းနေပြန်ခဲ့မယ်ဆိုရင်တော့နည်းနည်းတော့ဘုန်းနေပေးလိုက်ပြီကျွန်တော်နည်းနည်းတော့မျက်ခိုးလှုပ်ရပါနော်ဆက်နေတော့ဆောက်ပါဦးဗေးကြီးတွေကတော့နည်းနည်းဗေးကြီးတွေကတော့ယူနေတော့လို့ဒီပေါ်တော့ဆန်းနေရတကောက်ကျွေးပြီးနှစ်ကောက်စားတယ်ကင်းဝင်တယ်လို့ပြီးရပါတော့အဲ့လိုပဲနော်ထောင်ချင်းတစ်ထောင်နှစ်ထောင်ဝဲကိုဆိုးဝေးပြီးတော့1000ဝဲကိုပြီးရပါတော့တောက်သွားတာဆန်းနာတခါတွဲခတ်တဲ့လူဟုတ်လားတဲ့မြန်မာတယောက်ကိုချစ်စံကိုပြောတာဟုတ်တာပါချစ်စံဖိစင်နဲ့တွဲခတ်တာပါလို့ခံပေါ်မှာလို့ပြန်ခဲ့ပါမယ်နော်အခုပြန်စားပါမယ်ကြည်ရတော့ဆန်းနေရဘေးကြီးယူဟိုင်းရပါပြီနော်ဒီဘွဲတော့ဆန်းဘက်ပဲတည်ကြနေလို့ဖြစ်နေတယ်ခဏဘွဲဆပစ်ပေါ့လို့ဆပစ်မပေါ့ရင်မလို့ဗျာဒါပဲမြန်မာပဲပါဝါဘတ်မရှိလို့ဗျာကျွန်တော်ကပါဝါဘတ်မပါလာမပါလာတာမဟုတ်ပါဘူးကျွန်တော်ကပါဝါဘတ်မရှိလို့လာတော့ဖောဝါပြည့်ပဲဗျာကျွန်တော်လိုက်ပါလွှဲဖောဝါတုံးလိုက်တာဖောဝါကကိုကဘလောက်လဲဖောဝါ16ပဲရှိတယ်ဒီမှာတောင်းရမယ်ပါဝါဘတ်ဘေးကြီးတွေယူနေပါပြီနော်ဦးဆိုရင်ဆန်းဘက်ကယူလို့ရတာဆန်းဘက်ကယူရတယ်မြန်မာဘက်ကလည်းမထွက်သေးဘူးကျွန်တော်လည်းဆန်းဘက်ကတော့လူချင်းနေဆန်းဘက်ကလူချင်းနေဆိုပေမဲ့ဒါပေမဲ့ကိုမြန်မာဘက်ဆိုတော့မကောင်းဘူးပြအားပဲအားပိတ်လိုက်တော့မယ်လို့ဟာကိုစီကပြောင်းဘယ်လိုပိတ်သွားလဲပိတ်သွားတယ်ခါဆွဲသွားတယ်ချင်းမခတ်တော့ပြောင်းခတ်တယ်ခါမပြောင်းတော့လေရဲရဲတင်းတင်းမခတ်ရင်တဲမြင်းနေခတ်ရှင်နေရောခါဆွဲနေရောခွေမစောနဲ့ဟောခွေကြတော့ပြန်ဆိုင်လာပါကြရင်ဟောပါသားကိုကိုထောင်နေချင်းကိုမလိုက်နိုင်တော့လူကချင်းလုံးထောင်ပြီးတော့လူကအောက်မှာကြံခဲ့တော်တော်ပိတ်သွားတာပိတ်သွားတာပေါ့ခါထိရကြာနေပြီမပြောက်ဘူးအဲ့ကြောင့်မတွေ့တော့ပွဲရပါ
นาบุกินได้อุดมบ่าวละเอ็ดีป้าดีรู้มันลาวกะคนนี้อัปปะได้ตัวเองเนาะดีละไอ้นาบุกินเนาะดีไหมล่ะเข้าไว้ถ้าเข้าว่าอะไรตัวรู้ชิ้นสัตว์ตัดเลยตัวรู้อ่ะก้อนเลยดีกว่าเราไม่เลยเลยเนี่ยตอนนี้ซาเป็นมาปอกยาวๆเอาพี่จะไปเอาของอันนี้เว็บพี่จะต้องเอาเข้าว่าเลยพี่ก่อนเอลี่พี่จะไปเอาของอะไรเอากูตัวเว้ยตัวเว้ยไปเว้ยตัวเว้ยไปจีตัวเว้ยตัวเว้ยน้าเว้ยจ้ารอเล่าอะไรที่พี่จีบ้างแล้วก็ตัวมูยัวฮะตัวโชว์ไปเลยก็ยังดีทำไมมาตัวสับเบี้ยไหนยาพี่จะไปเอาสับเบี้ยมาไหนพี่จะไปเอาจ้าไอ้ซันสับเบี้ยชิดซ้ำมาไหนจ้าโอ้โหไหนชิดซ้ำมาไหนมึงเสียของมาอย่างชิ้นพุ่นอ่ะมาสู้ว่ะกูบอกมึงชิ้นซ้ำของมาอย่างตัวใหญ่ทั่วทั่วเลยสับเบี้ยจีมันเนี่ยดูยังไงล่ะฮะเดี๋ยวไว้ชิมสิวชิ้นพุ่นไม่ได้หรอกผมว่าสับสับอะไรชิ้นกูรู้นะสับอะไรกูว่างาไว้แล้วสิเนี่ยมาขายดีกูยังไม่เข้าใจเลยตัวรู้ขายกูนั่งจูบไปได้อ่ะทำไมกูรู้ว่าเราบ้ามีบ้ากูเรียกป้าได้ยูรู้กูนี่ได้ย่าได้ดีมาเว้ยนี่ดูเว้ยยาวตัวงาบุ๋มไม่ไปมาเข้าเว้ยสามตัวเป้ยยาวไปแล้วกูเว้ยยาวกูเอายาวมางาบุ๋มแล้วเนี่ยตัวจริงอ่ะรู้ยิงข้าเลยจีนเนี่ยตัวจริงตัวยาวยิงข้าจีนเนี่ยสกายบุ๋มแล้วตัวงาเราง่ายชาวเลยมาต่องาใส่บุ๋มจีนเว้ยไปมาเลยมาใช่มาเปล่าสามเนี่ยสองเนี่ยกูเนี่ยไปไหนเลยไปดูร้องประมาณซาอันน่าดูการมีไปเลยแล้วกูเลยว่าจะจะนอนเล่นทำไมบุญจะดูเลยเฮ้ยเฮ้ยไอเวทไอเวทไอเวทอันนี้ชายเนี่ยไอเวทอันนี้ชายอ่ะให้เขากล้องได้เอาหนึ่งหนึ่งสองหนึ่งใครใครโซวะเองคนเดียวเราสองโอ้โซไม่ได้หรอเว้ยตุ้ดตุ้ดหน่อยไอเวทไอเวทไอเวทซาหน้าไหมอ่ะไอเวทลูกคนไอเวทเขาเลยแบบดูจีด้าเว้ยตัวไม่มาตุ้ดเลยอากาศเนี่ยพวกพี่เนี่ยชาเลยตรงนั้นเอ๊ะเดี๋ยวทำสับเปลี่ยนเลือดเนาะอากาศเนี่ยพวกเจ้าเราเลยทำมีวะพี่โอ้ที่เกิดไปก็เจ้าใหญ่รู้เนี่ยแล้วจริงเนี่ยรู้เนี่ยประจักษ์เอ๊ะบัวว่าจีก่อนอ่ะแต่บัวไม่ขัดเลยตาลีเอ๊ะบัวอ่ะเอ๊ะโหชิดแทนเราเจ้าเราแต่บัวเราดีแต่เมื่อสามีแต่บ้านมันโซนสามีลาแต่บ้านมันโซนนายได้พวกเราเนี่ยพักกินกันแล้วก็ดูส่วนใหญ่จะเป็นในส่วนของยาเลยลูกฮัลโหลส่วนใหญ่จะเป็นส่วนของป่าตาส่วนใหญ่ไปช่วยยาเลยก็เนี่ยเขาอยู่แล้วเขาเนี่ยตัวที่เราตัวที่เราโกตัวเราไปมอละเขาไปตัวที่เราโกตัวลงไปเห็นสั้นลึกไปแล้วตัวที่เราโกตัวลงไปใครเล็กครับอยู่ช่วงหนึ่งช่วงจีนเนี่ยเราโชว์ไปได้ละเขาเนี่ยแบบท่านเนี่ยอะไรมายาเนี่ยอะไรแบบชี้อะไรมันเน่บ่าวชี้อะไรตะต้อนเราขี้ว่าเราปีอะผมมาอยู่แล้วมันเน่ถ้าอยากสูงว่าไงว่ามันมีอยู่ละเป็นลูกตาอย่างเราไหมจะมาชิงจ่าไปฮัลโหลจะตัวเราเลยมันเน่ดีบัวไทยไปนายอยู่มาไม่เปล่าหรอวะดีบัวช่วยการที่ท่าเขยอะเราไหมไม่เปล่าเลยอะมาดูแลบ้านลูกวัดบ้านว่ายังจะนว่าได้ดีบัวไทยไปก็จะใจเลยอาไปยาเราเนี่ยมาไปกันจีนี่ท่าอยู่ไหมส่วนน้องแกไปลีลีไปทูด้ามาอาบีน้องจะมาไปเลยดีกว่าดีก็ต้องทำเนาะดีเว้ยจะยังอันนี้ยังสวยขึ้นมาดูขึ้นมาดูอยู่ไหนไม่รู้นะไม่รู้นะแล้วมาบังบังอะไรบ้างมีกูมีไม่อยู่มันบอกว่าว้าวเนี่ยมีเดี๋ยวเราจะไปเอาแล้วที่นี่เอาแล้ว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 เอามาไปข้างมาข้างเนี่ยมาลาเนี่ยมีซินซินเลยนะหมดนะงานเราไม่ได้จี้อะดีกันเลยร้านอะไรก็ไม่เอาไปเลยที่มา
ก็ดูอะไรดีมาโหนี่มันเข้าอย่างนี้ง่ายนะเนี่ยอันนี้ก็กองนี้อ่ะนี่อ่ะทะเลาะกันทะเลาะกันป่ะครับป่ะครับนี่ชื่ออะไรลาชินเนี่ยลงมาอูขึ้นนี่แหละพอแกบาโลดอายลาแกบาโลเนาะฉีดออกอีแล้วญาณนี่ก็ชิ้นแล้วไม่ค่อยเอาชิ้นดีนี่ก็ค่ายมาบ่บ่တော့อูมันน่ะเปลี่ยนมาไปค่ายတော့มาชิ้นอ่ะแหละชิ้นตะบวยค่ายเอาอีอ่ะส่องเนี่ยคนน่ะบวยซี้ไปแล้วสิเนาะกูดิอแห่ไม่จ๋าตัวก็จี้ม้ายอูซาไปดูขึ้นเลยงาดอกตะมาดิอูซาไปကဲတော့ကနေစာကနေနိုင်ဝတ်မောင်းရတာအဲနိုင်ဝတ်တော့ယူရတယ်ကိုကျွန်တော်တခါသွားတာကားနဲ့မိနစ်40သွားရဒါပေမဲ့ကားနဲ့ကြတော့ကြက်တယ်ခေါ်တယ်ဗျကိုချမ်းလေးဘာဖြစ်လဲဘာဖြစ်ဘာဖြစ်ငါဘွေရောင်းနေတော့ဒွားပြီးတဝဲဆောက်ရမှုဘာလို့မဆောက်နေဆောက်နေကားနဲ့ဟာမင်းကြည့်ရလဲကိုနိုင်တော့သွားပါလေစပ်ပွဲဆောင်းနေစပ်ပွဲဆဲနေမို့တယောက်ပါရစပ်ပွဲဆန်းနေမို့တပ်ပွဲဆန်းနေသိကြတယ်အဲ့မှဘာဘုံကြောချလိုက်တော့ဘယ်လိုနှစ်နဲ့အဲ့နှစ်နဲ့သူခတ်ဘူးလားသူနမင်းလည်းမသိဘူးမသိပဲနဲ့မင်းလည်းနဲ့မေးကြည့်တယ်မင်းဂုံသက်ငါလည်းဂုံသက်မနိုင်နဲ့မင်းတက်မှာမင်းခလုတ်ခံရလားငါထောက်မှာငါတလုံးလေးဝိုင်းသံပါချေပေါင်းကျိုးအောင်မင်းပြင်ရမှာသိပြင်မှာပါသူကြရတယ်လူရယ်ဟုတ်ဘူးငါ1 level ကြိုက်တာဟေး1 level ထောက်ဘူးသူတို့စားပြန်ငါတို့ပါတယ်ပါစပင်းမဆိုင်ဘူးလေဒီကဂုံနဲ့တက်နိုင်ဘူးပဲလေဂုံတက်နိုင်ဖဲဖဲဖဲဟာလေလေလားဆိုးပါဒီဆန်းနေဟော everything ဆက်လိုက်ပြက်လိုက်ဆက်လိုက်ဆက်ပြက်ဘယ်ပြုံးညာစီးတယ်ဆန်းနေကဂုံစီးတယ်နော်ဆန်းနေစီးတယ်မစီးရဘူးညောင်းနေပြီးပြဘိုက်စားတယ်ညောင်းတယ်ဟာဘယ်နေနေငါတော့လုံးမစားရတော့ဘူးအားမနာဘူးဒီဆောင်ဘယောင်ငါဟိုဘက်သွားမရမရှိဘုခံဘုရန်ဦးရောက်ငါတားပေးမယ်ဟုတ်တယ်မပြောရွေးလက်ငါညီရမကြဘူးအဲໄດ້ໄດ້ໄດ້ဟာလဲဟာစီဘောမင်းဟဲ့ဟဲ့ဘာဘာမကျင်ကျွန်တော်ရှုံးပြီးသွားပြီသူရန်ကောင်ချင်တာဒီကျင်လာတာပါမင်းတို့ဆောင်အနိမင်းတို့ဘာတားလို့ပြောနိုင်သွားလားนี่โนตอกว่ะเหรอมอล่ะโหมาไล่ลุยอ่ะเว้ยซ้อจิได้เข้าจ๋าซ้อจิได้ฐานะเนี่ยกูเนี่ยนำมาซ้อซ้านตักขายเลยมีอ่ะเนี่ยเออเนี่ยกูไปถองเลยมีนตันเนี่ยซี้เนี่ยตันน่ะไม่มาส่งไล่ด้วยอ่ะพี่แกละบักชิกโกรองกันมาไม่นายว่ะฮะดิเสียไล่อ่ะเอ๊ะกูก็วินได้วินได้แทกกันพี่บ่เอ้ยพี่หม่ำมาพี่ป่ะกูโกยตักว่ะก้าวมาเลยว่ะเสียว่ะล่ะชินโนเซบาเนาะตะโลจาတော့မှန်သွားတယ်ဂျင်ဘောဆပင်းပေါ့တော့လေကိုလေးဝဲဆက်ပြန်ပြီမင်းတို့ဆက်မတော်မတရားတွေဆက်တယ်ကွာပြေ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 ာဘောကတော့ဘာဖြစ်မှာကတော့ဘယ်လိုလုပ်လိုက်ပါ့ဘာသာကျွန်တော်မစွန့်နေဘူးမင်းတို့ကနှစ်သုံးဘာသာကျွန်တော်ထားထိုင်နေလိုက်မယ်ဘယ်လိုလုပ်လာချာရလေဝဲချရတယ်အပွက်ချရတယ်တကယ်ပြောရတယ်လို့ရတာရတယ်ဆော့တာဘူးပြည်တယ်ဒါပေမဲ့အပွေးဆော့တယ်စွန့်နေတဲ့ငါလေးအပွေးဆော့ဝင်မယ်ငါတို့ကဘာမှဘာသာမင်းတို့ပို့လာပါစားတယ်ကျွန်တော်ထိုင်နေတယ်ဒီထိုင်ဝမ်းမင်းထိုင်ငါပါစားတယ်ကျွန်တော်ထိုင်နေတယ်ကျွန်တော်ပါစားဖို့ရတော့ဘယ်လိုကျွန်တော်ငါပြောတာငါတို့ရောက်နေတဲ့ဆိုတော့အချင်းကုန်တွေရိုက်နေတယ်ပါစားလို့ယူလို့ပဲဒီလိုလုပ်လိုက်ယူဘက်ကိုတင်းထည့်ပြလိုက်ကျွန်တော်နေမနေ့မဟုတ်တယ်ဘူးမဟုတ်တယ်မလို့အဲ့တော့ရပြီးတော့ဟောတော့ကယူကြည့်ကြည့်
我不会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 不
哎，你哎，我别接。喂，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 我也是在门口，就那个那个，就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 没关到了，没关到了，那老了嘛。啊，你不会在他妈啥进来？你不会加下进来？不会，不会。滚蛋了，来我！北呀北！来你妈好好路加不了，俺都听了。加不了，好玩加我们加。你那冤枉死我！北没准备啥歪了。现在有嘛呀？北有木啦？现在有地下的，北不落，可别的地方。没过俺地下呢，俺老不让俺爷们上来。进矿是俺们老弟过的，进矿没进来。哦，哪里跑的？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 哪吴总，今朝跑完超会见到了喏。你今朝没？今朝八号没有这边了。没啊，新闻没啥给你们标了，八号没有了，没了。啊，我今朝跑完超会见到了，跑回来了。八号没阿西的李总了。杜丽亚不会呗？杜丽亚不会啊？我把他妈问你妈奶奶，我杜丽亚不会啊？太一般了嘞。啊，我今朝来拜倒霉了，啊，超会见到了哇。啊？对不对？你们都是干的。我都是在地下室。来吧。那我。你还去？他没买嘛，红包我也没买。我也去人家看没。这个路没得，这个路只能路南大街，不是上大街，只能隔壁。对呀。只能第二排买喏，大街路把路在前头买着了。没呀，背过没背过？反正在那里背嘛，在那路啊，在那多少人在看？没呀，努力啊，快点！我过去上面路啊，那就多少人在看呢？没有了了，没了了。他很少，老早没在搞什么。没来了嘛，我这。你包带什么？大把路给你弄嘛，来。我来喂，太阳光了，你把他们呀？光了给我吃了，留的吧，礼拜三了。我来喂，我接钱了。乖啊，估计没有的，就那来背着没？喏，就那跑票还没交了没？哈喽，大伯，就那跑啊，俺们是要多少？就那来背嘛，要了嘛？喏。好啊，没啊了，爸爸来嘛，爸爸来啊，来这白天有没啊？买不了了。可以。好嘅，完了，阿老就那来背鱼，地头捞鱼就那来背的嘛。没啊了，好啊，好啊，没事的。好。
ဟယ်လိုကျွန်တော် live ပိတ်တော့ပါမယ်တော့ဒီမှာဖြစ်ပါဘောအမ်းစီဘောဟာလီဒီကောင်အသားဖြူကိုလိုက်ရအောင်မလောက်ပါနဲ့အဲ့တော့ချစ်စမ်းသွားတယ်โอเคနောက်မှတွေ့မယ်เนาะအကုန်လုံးဘိုင်ဘိုင်ပါလိုက်ချပေါ့အမ်းမရှိတော့ငါ